డాక్టర్ టీవీ నా వయసు 45 సంవత్సరాలు. నాకు సిగరెట్ స్మోకింగ్ అలవాటు ఎక్కువగా ఉంది. కొన్ని వారాలుగా నాకు గురక శబ్దం విపరీతంగా వినిపిస్తుంది. నాకున్న ఈ సిగరెట్ అలవాటుకి గురకకి ఏమైనా సంబంధం ఉందా? ఈ సమస్యకు ఎలాంటి చికిత్స తీసుకోవాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. సిగరెట్ బాగా ఎక్కువగా కాల్చిన వాళ్ళకి సిఓపిడి అనే వ్యాధి ఉంటుందన్నమాట. సిఓపిడి ఉన్నప్పుడు ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా కూడా ఉన్నట్టయితే ఆక్సిజన్ లెవెల్స్ అనేది బ్లడ్లో చాలా వరకు పడిపోతుంది. సో ఇట్లా పడ్డప్పుడు గురక బాగా ఎక్కువగా అవ్వటము, ఆయాసం ఎక్కువ అవటము, దగ్గు రావటము ఇవన్నిటికీ దారి తీస్తుందన్నమాట. సో ఫస్ట్ థింగ్ స్మోకింగ్ అనేది ఆపేసేయాలి. దీనికి వివిధ రకాలుగా ట్రీట్మెంట్లు ఉంటాయి, కౌన్సిలింగ్ ఉంటుంది, లేదంటే కొట్టిన రిప్లేస్మెంట్ అనేది కూడా ఇస్తామన్నమాట. సో మీరు ఒక్కసారి కౌన్సిలర్ దగ్గరికి వెళ్ళి మీ ప్రాబ్లం ఏంటి, మీకు ఏమి అవసరం అనేది తెలుసుకున్నట్టయితే దాని ప్రకారం ట్రీట్మెంట్ ఇస్తారు. ఆ తర్వాత గురక కోసము, ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా కోసము పాలిసోమ్నోగ్రఫీ స్లీప్ స్టడీ అనేది చేసినట్టయితే మనకి ఎంతవరకు ప్రాబ్లం ఉన్నది అనేది తెలుసుకుని దాని ప్రకారం ట్రీట్మెంట్ తీసుకోవచ్చు.